ఆంధ్రప్రదేశ్, తెలంగాణ రాష్ట్రాల్లో భారీ వర్షాలు కురుస్తున్నాయి. అల్పపీడనం ఇంకా ద్రోణి ప్రభావంతో ఆంధ్రప్రదేశ్ వ్యాప్తంగా పిడుగులతో కూడిన తేలికపాటి నుంచి మోస్తరు వర్షాలు కురిసే అవకాశం ఉన్నట్లు వాతావరణ శాఖ తెలిపింది. ఇక కొన్ని ప్రాంతాల్లో మాత్రం భారీ వర్షాలు ఉంటాయని వెల్లడించింది. నేడు కడప, అన్నమయ్య, చిత్తూరు, తిరుపతి జిల్లాల్లో పిడుగులతో కూడిన మోస్తరు నుంచి భారీ వర్షాలుంటాయి. మరోవైపు అనకాపల్లి, కోనసీమ, కాకినాడ, తూర్పు గోదావరి, పశ్చిమ గోదావరి, ఏలూరు, కృష్ణా, ఇంకా ఎన్టీఆర్, గుంటూరు, పల్నాడు, బాపట్ల, ప్రకాశం, నెల్లూరు, కర్నూలు, నంద్యాల, అనంతపురం, శ్రీ సత్యసాయి జిల్లాలో అక్కడక్కడ పిడుగులతో కూడిన తేలికపాటి నుంచి మోస్తరు వర్షాలుంటాయని వాతావరణ శాఖ తెలిపింది. ఇక మిగతా జిల్లాల్లో మాత్రం తేలికపాటి జల్లులు కురిసే అవకాశం ఉంది. మరోవైపు తెలంగాణ రాష్ట్రంలో రాబోయే 2 రోజుల పాటు వర్షాలు కురుస్తాయని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. దక్షిణ ఇంటీరియర్ కర్ణాటక నుంచి తమిళనాడు మీదుగా కొమరేన్ ప్రాంతం వరకు సగటు సముద్ర మట్టానికి 0.9 కిలోమీటర్ల ఎత్తులో ద్రోణి విస్తరించి ఉన్నట్లు వాతావరణ కేంద్రం తెలిపింది. దీని ప్రభావంతో తెలంగాణ రాష్ట్రంలోని పలు ప్రాంతాల్లో వర్షాలు కురుస్తాయని వాతావరణ శాఖ వెల్లడించింది. పలు చోట్ల ఉరుముల మెరుపులతో కూడిన వర్షాలు కురిసే అవకాశం ఉంది. అలాగే కొన్ని చోట్ల గంటకు 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీస్తాయి. నేడు ముఖ్యంగా ఆదిలాబాద్, నిర్మల్, నిజామాబాద్, కామారెడ్డి, జగిత్యాల, సంగారెడ్డి, మెదక్ జిల్లాలో అక్కడక్కడ భారీ వర్షాలుంటాయి. మరోవైపు హైదరాబాద్, మేడ్చల్, రంగారెడ్డి ప్రాంతాల్లో మధ్యాహ్నం తర్వాత ఒక్కసారిగా ఆకాశం మబ్బులతో కమ్ముకొని జోరుగా వర్షం కురిసే పరిస్థితులు ఉన్నాయని వాతావరణ శాఖ హెచ్చరిస్తుంది. క్యూములోనింబస్ మేఘాల ప్రభావంతో సాయంత్రం వేళల్లో మోస్తరు నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉంది. ఆగ్నేయ బంగాళాఖాతంపై ఉపరితల ఆవర్తనం కొనసాగుతుంది. మరోవైపు తెలంగాణకు ఆనుకుని తూర్పు విదర్భ ప్రాంతంలో మరొక ఉపరితల ఆవర్తనం కొనసాగుతున్న కారణంగా తెలంగాణ రాష్ట్రంలోని పలు జిల్లాల్లో వర్షాలు కురుస్తాయని వాతావరణ శాఖ వెల్లడించింది.